차가워. 이제 거울 준비 끝. 나 장갑 뺀다? 맥주 필요한 사람? 누나 나도 따라줘. 나 이거 은색 여기다 놓을 거야? 아? 네. 은색? 어디 무한컵으로 해? 아 여기다? 아무거나 따라준다 많이. 아. 몰라요. 어디다 한 거? 빨리 가서 씻어야지. 방이 3개라고. 아 방이 3개라는 게. 문 열고 들어가는 게 3개라는 거야? 이제 물 줄 거야? 물 넣을 거야? 아니, 컸어. 하나 장 먹었어.
아깝냐? 아니 아깝냐? 줘봐. 이거 해. 와 마늘 미쳤다 진짜. 와 대맛있다. 갑자기 좋았어요. 해줬는데? 완성.
왜? 양말 벗어. 아니야, 목이 오니까 봐. 아닌 것 같은데? 쪽집게 가져올까?